హాయ్ గైస్, ఇప్పుడైతే సాయంత్రం లాగ్గా పార్కుకి వచ్చినాం మంచిగా. ఈ కేబీఆర్ పార్క్. ఇది ఎప్పుడు నెమలి చూసలేడు, గట్టెల్లో ఉంటాడు కానీ నెమలే చూసలేడు. ఇప్పుడు చూపిస్తున్నాం మా కళ్ళారా ఆడ నెమలి కనబడుతుందా. 1000 కన్నులు దాచుకున్న నెమలి. రండి మాట్లాడు, ఎట్లుంది నెమలి? బాగుందా బాలేదా? చూడు మరి కనబడతలేదు. ఇంకా అది ఆనే ఉంటుంది. నువ్వు నడవనికే కాదు, ఇప్పుడు కాలు మొత్తం నొప్పిలే. ఇక రాత్రికి పొలంపాలకి పోయినట్టే. ఇక నువ్వు మా బుడిగేళ్ళలో కూడా లేదు. అలా ఊరాళ్ళ భూమిలోనే ఉంటుంది పార్కు. పోతావా? పట్టుకపోయి మళ్ళీ నువ్వు తాగుతుంది కొన్ని నీళ్ళు, నువ్వు కూడా కొన్ని ఎన్విరాన్మెంటల్ ఎడ్యుకేషన్ సెంటర్ సెంటర్. చూడు పెద్ద పెద్దగా పాములు ఇలా పాములు చూడితే తీసుకో. బటర్ఫ్లై తక్కువ తీసుకెళ్ళి వాళ్ళ బాసు చూపైతే హాయ్ ఫ్రెండ్స్, బాయ్ ఫ్రెండ్స్. పార్క్ చూస్తున్నాం మేము. ఆకలి అవుతుంది కానీ ఏం దొరుకుతలేదు ఇంకా పార్కులు అని చెప్పు. నేరగాయలు కూడా లేవు అని చెప్పు. కొలంపల్లి మోడల్ అని బాగుందంటే పైసలు బాగాలేవా? 40 రూపాయలు టికెట్. ఇప్పుడు 40 రూపాయలు ఇచ్చేవాళ్ళే. ఇప్పుడు 40 రూపాయలు మాకు ఇస్తేనే తోలుకోతాం బయటికి, లేకపోతే వీళ్ళే గాతం పెడతాం. ఈ ఊడు అని ఏం చూసారు నడవది కొడుక. వాచ్ ఇప్పిస్తుంది, అన్ని ఇప్పిస్తుంది కొడుక. ఊకనే ఏడ్చుకుంటూ ఉంటావు. ఇప్పుడు మా 40 రూపాయలు ఆ వాచ్ పైసలకి ఇట్లా ఏం అడగం. 40 రూపాయలు ఇవే. 40 రూపాయలు ఇస్తే కానీ పార్కుల నుంచి దొరుకుని పోతాం. లేకపోతే ఇంకా ఈయనగా ఆ మోర్ల దానికన్నా ఇట్లా గడ్డి వీకని ఇంకన్నా ఈ చెట్లు నరకని ఇంకన్నా పెడతాం. కానీ అంతే మళ్ళీ తను మళ్ళీ పోతావు చెట్లని. నువ్వు కొల్లంపల్లి ఏం కాదులే. మీ గుట్టలు అవన్నీ తిరిగినా ఇవి కూడా గుట్టల్లాగానే ఉన్నాయి మరి. ఇవి మీది ఆడ మీ అక్కడికి కొలంపల్లి తాండలలో చూసినట్టుంది మొత్తం. మీకు యాది దగ్గర తాండ తాండకోతామంటే అదంటే తాండ ఏరా చెప్పురా. అలా కుట్టకాల తాండపోతామంటే నడుచుకుంటూ పోతామంటే ఎర్రైన పుట్టలా అమ్మ పనికొస్తే ఇదే అవ్వ నువ్వే పెట్టినది పోతాడు. మాకు తాండలు చాలా దూరం ఉన్నాయి అప్ప. మీకంటే దగ్గరనే ఇక ఇట్లే అడవిలాగానే ఉందట. నడుచుకుంటూ పోతావట నువ్వు. మీ అమ్మ ఫోన్ చెప్తావంట కదా, ఇట్లా వచ్చిందిరా కోడలు అని చెప్తే నువ్వు పోతావట. అమ్మ చెప్పిందిలే మాకు మొత్తం చెప్పింది. వినయగాడు నడుచుకుంటూ వస్తాడు తాండలకి. ఆ తాండలకు వస్తాడు మొత్తం కంప చెట్లు మొత్తం గుట్టలు ఉండేటట్టు వస్తాడు అంటది. చెప్పు మరి ఎట్లా ఎక్కుతావు? గుట్టలు ఎక్కాను చూపిరా నాకు, నేను పోతా. యాగెక్తావు
బూతు పండు కాస్తే మాకైతే తెలియదు ఇక కొల్లంపల్లికి తోలిస్తాము యాదన్న ఏమైనా అంటే ఏమైతే దుంకులాడుతున్నావుగా తిండి ఇంకా పండ్లు కూడా వేయించలేవు కదా మీ మీ ఊరు తాండనే కాబట్టి కొల్లంపల్లి తాండనే ఇది ఏం పండ్లు కూడా వేయించలేవు మామూలు వస్తారు తిండి కానీ హైదరాబాద్ కాదు ఇది కొల్లంపల్లి తాండనే అనుకో నువ్వు హైదరాబాద్ అనుకోకు కొల్లంపల్లి మరి ఇది కొల్లంపల్లిలోనే హైదరాబాద్ కాదులే కొల్లంపల్లి ఏమా ఒక్క పని కూడా వేయట్లేవు తిండికే ఒక్క నీళ్ళు ఏం ఆకలి అవుతుంది తిండికే లేవు ఏం లేవు నీకే మట్టి తిని పెడతాం పడితే తిని మట్టి తిను చెప్పు ఇంకా తిరుగుదమ్మా ఇంకా మీ తాండ ఎక్కుదమ్మా ఇంకా మీ తాండ కొలంపల్లి తాండనే కదా చూపి మాకు నువ్వే పడతావు నీకే దవడ పండు రాలినాయి ఇవాడ వచ్చేది హీరోలు ఇవాడ వస్తుంది హీరోలు చూస్తారు ఇంకా నేను హీరోలు వచ్చిరి మీ హీరో ఎవరు చెప్పరు మీ హీరో ఎవరు ఎప్పుడు మాట్లాడిపోతా నేను నాకు అందరు పరిచయమే బేవలు మన చేతి కింద ఉన్నట్లు వాళ్ళందరూ ఆడ పోయినాక చెప్తావు గడిచేటప్పుడు చెప్పరా అంటే పోయి మాట్లాడిపిస్తుంది మా వినయ్ గారు నీకు బిగ్ ఫ్యాన్ అని చెప్తుంది ఇప్పుడు మా హీరో గారిని వస్తే నేను పోయి మాట్లాడతా సార్ ఎట్లుండవు సార్ చిన్నవాళ్ళే సార్ అని మాట్లాడతా నీకు మాట్లాడికే రాదు కానీ అది మాట్లాడతావు అన్నీ మాట్లాడతావు కూడా మీ ఇంట్లో వేస్తున్నావు వేసి పడేస్తా అన్నీ వేసినావు చెప్పు ఇంకా చెప్పురా వినయ్ నేను ఈ నుంచి గుద్దితే నువ్వు ఏడా కొల్లంపల్లిలో దరగా కాడ పోయి ఇట్లా ప్లేట్ పట్టుకొని చూస్తాను నువ్వే రోజు దర్గా కాడికి పోతావాట అమ్మ కూలి పోతే ఇంకా ఇంటికాడ ఎవరు లేకుండా దర్గా కాడికి వెళ్ళి నడుచుకుంటూ పోతావాట తిండికే నీకు ఇంటికాడ భూ వేయాలంట కదా వెయ్యనే వేయాలంట నువ్వే దర్గా కాడికి ఎందుకు వండుతామో బియ్యం వేస్ట్ అవుతుంది నేను పోయి దర్గా కాడ పోయి మెల్లగా తినొస్తా అని చెప్తావట మళ్ళీ నువ్వు కాక మీ అక్కను కూడా దొరుకుతావంటే దక్కలా నీ దర్గా కాడికి పోయి తినేస్తామని నెమ్మలి అల్రవాటే వినయ్ గడు ఏడున్నాడు నేను అల్రవాటే పోతావా ఇంకా ఎవరా గట్లా వెళ్తాయి వినపోతుంది సౌండ్ ఇంకా పార్క్ చూసేస్తాం అక్కడక్కడ పార్క్ నెమ్మలి ఏడో చూద్దాం ఏడని వస్తున్నాయి కొంచెం కూడా 400 ఎకరాలు బిడే 10 ఎకరాలు ఒక నెమలిక తీసుకొని వస్తా నీడు పోయి తేపోబే పోయి తేపో ధర్మతి కూడా మంచి కూర్చునిండే ఇప్పుడు వస్తా నాకు జరిపేపా పోలీకి వచ్చి ఎవడరా నెమలిని ధర్మిందా అంటారు నువ్వే కట్టించినామాట ఏమని తినవేటల్లా ఇక పడు ఆకులు తిను నీ తినిపే కొల్లంపల్లి ఇవే తింటావాడు నువ్వు దర్గా కాడికి పోయి మరి ఇంకేం తింటావు మన పండ్లు లేవు తమ్మిడ పండ్ల సీట్లు వేసలేరు ఇది మన పార్కు కాదు కొల్లంపల్లి అనుకున్నావా దొరకాయి చింతపండు ఆడు ఆడ లేదు బే నువ్వు కొంచెం కూడా నడవపోతే ఇంకా అప్పుడే కాలు గుంజి ముసలోడు ఆబే నీ మళ్ళీ నేను ముసలనే నువ్వే ముసలి కొడుకో కాలు గుంజుతున్నావు అంటున్నావు ఎవడు చెప్పారు కాలు గుంజుతున్నా కానీ తాండకు బాగానే పోతావు మధ్యాహ్నం పూట
తాండ కోత ఏడ పెట్టుకున్నాం మేము పెట్టుకునే లేము మాకు తాండ దగ్గర లేదే లేదు అయ్యా మీలాక మేము నడుచుకుంటూ బండ్ల మీద పోతాం తాడకి పెట్టినా నీకు కావాలా పిల్ల నువ్వు పెట్టుకో నువ్వు కూడా పెట్టుకున్నావు అంటే తాడలా ఎందుకు రా అన్ని అబద్ధాలు చెప్తావు అక్క పనికి పోయినప్పుడు తాను పోయినప్పుడు అట్లా ఇక అట్లా పిల్లందుడు వచ్చాని అరం పోతావట అమ్మ నేను వస్తున్నా అంటే ఏమొద్దంటే ఇక మధ్యాహ్నం పూట ఇక నడుచుకుంటూ పోతామంటే ఒక్కడు అట్లే బాటపట్టి మళ్ళీ నువ్వు చెప్తాలే అబద్ధాలు చెప్పు మళ్ళీ నువ్వు పిల్లలే ఏంది మంచిది మాట్లాడినా ఇప్పుడు మాట్లాడు చెప్పు ఏంది నీ బాధ నేనే మాట్లాడుతు చెప్పు నీకు కావాలా చెప్పు బే పెడతాం కానీ నీకు కూడా మీరే పెట్టుకున్నారంటే అబ్బా నేనెందుకు పెట్టుకుందా అబ్బా మరి సరే బావే ఇంకా నువ్వు 100 మీటర్లు నడిస్తే కాళ్ళు లేదంటే ఇంకా మస్తు దూరం నడవాలి పోలేం బాగుందా నడవ అంటే కొంచెం మరి మిమ్మల్ని పట్టుకో అది ఎగురుతాయి నువ్వు ఉరుకుతే అది ఇచ్చేది అనుకుంటే ఉరుకుతాయి మమ్మల్ని ఇక్కడ అన్నీ ఇచ్చేస్తావు నువ్వు మరి నువ్వు పొడిపించుకో చెట్టు ఎరుగుతుంది ఇరగొట్టినావు కాదురా ఇప్పుడు వచ్చినావురా ఏమన్నా పళ్ళు దొరికితే తిందాం ఆరామ్సే ఇక ఎవరు కొద్దు మన ఇద్దరమే తిని ఆరాం చూస్తున్నాం రోడ్లు ఏమన్నా ఏం చెట్లు లేవు ఇలా బండ్లు పోతున్నా అన్నీగా బండ్లు కూడా ఉండాలి వాళ్ళు మీ లవర్ని తోలుకొచ్చి అయిపోయినారా పార్క్కి ఊకుండా మమ్మల్ని అంటే కానీ నువ్వు అనవి అనవు కాదురా హైదరాబాద్ కేబీఆర్ పార్క్లో నడుస్తున్నామా లేదా ఏమంటారు చెప్పు పొలంపల్లి వెళ్ళా గుడియల్లో అంటారా బాబు ఏం మిగుతారు బాలేం పడ్డది ఇక బాలని ఉంటుంది పాపం పిల్లలు ఆడుకుంటుంది ఇంకా పోదా మనం తిరగాలి ఇంకా చూసుకుంటావా కాళ్ళు వదిలేస్తున్నావా అలాగే నడమే కెమెరా వస్తలేదు ఫోటో వస్తలేదు కానీ ఇదైతే ఇట్లా పెట్టివే స్టైల్ పెట్టడానికి రాలేదు పొలం పల్లి మాడాలి నువ్వు కొడుక ఇప్పుడు ఇట్లా పెట్టి మంచిగా ఇట్లా చూడు పోదు ఆసక్తిగా గీజా చెప్పే చూడు ఇప్పుడు ఇట్లా పెట్టి చేతికి ఇట్లా పెట్టి ఇట్లా ఇక్కడ మళ్ళీ వేయి నువ్వు
ఇప్పుడు నన్ను దింపిగా మంచిగా ఇట్లా ఇట్లా పెట్టి ఫోటో మన అద్దం వాడు ఫోటో దిగుద్దా అది అట్లా పడుతుంది దింపు మామ నువ్వు దింపే పడుతుంది నువ్వు దింపు రాదే ఇస్తామమ్మా చెట్టు అంతలే మామ ఇట్లా ఇట్లా దింపు దింపు మామ ఇదే దాన్ని మీ ఎన్ని దింపుతావు పోతులు కూడా చెప్పండి ఇంకా రాదు నుంచి ఇవి మంచిగా రాదు రేపు ఇన్స్టాగ్రామ్లో పోస్ట్ చేయాలి వస్తుందా లేదా దింపినా లేదా సాల్పా ఇంకా ఫోటోలు నీకు దింపనికి వస్తలేదు మెద్దా పోదాందా ఇంకా ముందర పోదాం పోతున్నాం ఇంటికి బాయ్ గైస్ ఇదే మా బ్లాగ్ హాయ్ గైస్ పార్క్కి అయితే వచ్చినాం కేబీఆర్ పార్క్కి మొత్తం తిరిగేసినాం గంటన్నర పట్టింది తిరిగాను అయితే ఇంకా పార్క్ అయితే మంచిగా ఉంది కానీ ఇంకా ఎగ్జిట్ అవుతున్నాం పార్క్ అయితే మంచిగా ఉంది ఇంకా బయటికి వెళ్ళిపోతున్నాం బాయ్ గైస్ వీడియో నచ్చినైతే పార్క్ ఎక్కడి చూసి లైక్ షేర్ కామెంట్ సబ్స్క్రైబ్ కొట్టండి వీడికి గంట కొడుతుంది